คำว่าธรรมะ ธรรมะแปลว่าความจริงของสิ่งทั้งหลายทั้งปวง ที่มีความเกิดขึ้นเป็นธรรมดา มีความเปลี่ยนแปลงเคลื่อนไปสู่ความแตกดับหรือตายเป็นธรรมดา บ่ได้เกี่ยวกับศาสนาพุทธ บ่ได้เกี่ยวกับศาสนาคริสต์ อิสลาม บ่ได้เกี่ยวกับศาสนาใดๆ ทั้งสิ้น บ่ได้เกี่ยวกับลัทธิถือผีสางนางไม้เทวดา บ่ได้เกี่ยวกับใดๆ ทั้งสิ้น แต่ว่าเป็นความจริงของมีที่เกิดขึ้นมาแล้วกับโลก ธรรมะนี่ และจึงบอกว่าธรรมะคือความจริงของสิ่งทั้งหลายทั้งปวง ที่มีความเกิดขึ้นเป็นธรรมดา แล้วก็ความแตกดับเป็นธรรมดา แต่ว่าผู้ไปค้นพบค้นพ้อ ไปค้น ไปคิด ไปเห็น ไปประสบการณ์ ทดสอบ ทดลองมา ได้รับ ได้เห็นความจริงอันนี้ รู้แจ้งเห็นจริงตามความเป็นจริงอันนี้ ยอมรับกับอันนี้ แล้วก็ปล่อยวางกับความยึดมั่นถือมั่นออกมาได้นี่ ก็คือพระพุทธเจ้า ก็เลยเอิ้นว่า บัดนี้ผู้ค้นพบค้นพ้อเลย ก็เลยตั้งว่าศาสนา แปลว่าหนทางเดินของผู้รู้ ศาสนาพุทธนั่นน่ะ เลยเอิ้นว่าหนทางเดินของผู้รู้ คำว่ารู้ก็คือรู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา แล้วก็ปล่อยวาง บ่มีความเข้าไปยึดมั่นถือมั่นเด้ นี่คือความจริง พุทธเจ้าเป็นผู้ไปค้นพบ และเอิ้นเจ้าแห่งผู้รู้ นี่ต่างหาก บัดนี้ก็เลยมาวางแบบอย่างแนวทางเอาไว้ ถ้าเจ้าแห่งผู้รู้นี่ แต่งชุดธรรมดาคือพวกเฮา บ่ออกมาบวชแบบนี้ บ่แต่งชุดธรรมดา แม่นสิเว้าปานใดก็ซ่าง มันเลยหาความเชื่อถือบ่ได้ หาความเคารพบ่ได้ บ่เป็นตาทำตาม เข้าใจบ่ล่ะ นั่นแหละ บัดนี้คำว่าสิ่งทั้งหลายทั้งปวงมีความเกิดธรรมดา ความดับเป็นธรรมดา บ่แม่นตั้งแต่ศาสนาพุทธเด้ เจ็บไข้ได้ป่วย แม่นบ่ ผู้ใดเกิดมาก็เจ็บไข้ได้ป่วย บัดนี้เว้าเรื่องว่าศาสนาคริสต์ อิสลาม ซิกส์ หรือหยังก็แล้วแต่นี่ เกิดมาบ่เจ็บไข้ได้ป่วยบ่ เจ็บไข้ได้ป่วยคือกัน นี่คือความจริง จักว่าล่ะ บ่ได้ว่าศาสนาพุทธจั่งป่วยเด้ อิสลามก็ป่วย คริสต์ก็ป่วย ป่วยทุกศาสนา ถ้าสิเว้าเรื่องศาสนา แต่ว่านี่เฮาเว้าเรื่องความจริงของสิ่งทั้งหลายทั้งปวง ในชีวิตคนและสัตว์ทั้งหลาย มีความเจ็บปวด มีความร้อน มีความหิว มีความคิดถึง มีความโกรธ มีความเกลียด มีความโลภ เสมอกันเบิด บ่เกี่ยวกับศาสนา นั่นแหละจั่งว่าแต่ละคนแต่ละคนนะ จึงอยากจะบอกแต่ละคนว่า คนที่ปฏิบัติตนเข้าถึงธรรม หมายถึงรู้แจ้งความจริงโดยธรรม จนถึงขั้นปล่อยวางได้แล้วนะ จนถึงขั้นปล่อยวางได้แล้ว เฮาสังเกตเบิ่งโลด ไม่ด้อยค่าใคร ไม่ด้อยค่า แต่ว่าให้ค่าบุคคลผู้กระทำความดี คือบุคคลผู้กระทำประโยชน์ต่อผู้อื่นได้ เขาจะให้ค่าเป็นสมมติอันหนึ่งที่ยกขึ้นมาให้เกิดกำลังใจนะ ที่จริงสิให้เขาเจ้าว่าแบบเข้าไปยึดติดกับความดีอันนั้น เขาเจ้าบ่ยึดดอก เพียงแต่ว่าให้ค่า จึงว่าให้ทุกคนโปรดช่วยรักษาคนดี คนที่เสียสละ จักว่าล่ะ เป็นตัวนี้ ปฏิบัติธรรมนั่นน่ะ เริ่มต้นแบบใดก็ได้ แต่สุดท้ายก็ต้องปล่อยวางต่างหากล่ะ ที่เฮาเห็นๆ กันนี่นะ ศาสนาอื่นๆ บ่มาตีเฮาดอก ความจริงมันนั่นน่ะ บ่มาตี พวกเดียวกัน แต่สิว่าพวกเดียวกันก็บ่เดียวกัน เพราะว่ายังถือพวก ถือครู ถืออาจารย์กู อาจารย์มึง ธรรมแท้ ธรรมเทียม พุทธแท้ พุทธเทียม เนี่ย พวกเดียวกันนี่เด้ พวกถือว่าพุทธคือกันนี่แหละ แต่ว่าบ่คือกัน มักคอยสิด้อยค่าและให้ค่า ด้อยค่าสำนักอื่น ให้ค่าสำนักตน บ่ได้ฮู้บ่ว่าเจ้าของปล่อยวางบ่ทันได้ได้ นี่เฮาสิเว้าเรื่องธรรมะบัดนี้ มันต้องว่างจากสิ่งทั้งหลายทั้งปวงนะ สมมุติว่าบ่มีศาสนา คนผู้นั้นบ่มีศาสนา แต่ว่าเข้าถึงความจริงได้ สมัยตะกี้ คำว่าพระปัจเจกคือไผ คือผู้ตรัสรู้ด้วยตนเองเด้ ตะกี้มันมีคำว่าศาสนาอยู่ มันบ่ได้มีเด้ คำว่าพระปัจเจกตรัสรู้ตนเอง เพราะว่าเขาเจ้าเข้าถึงแก่นแห่งความจริงของสิ่งทั้งหลายทั้งปวง จนถึงขั้นปล่อยวางได้ เลยเอิ้นว่าปัจเจกะนะ มาต่อคำว่าพุทธะใส่ ผู้รู้เฉพาะตน รู้นี่คือต้องปล่อยวางเด้ แต่เฮาฟังเบิ่งเนี่ย คอยถ้าตำหนิ คอยถ้านั่น แล้วเข้าใจว่าตัวเองรักษาศาสนานะ รักษาศาสนามันก็ต้องเข้ามาบวชเป็นตัวอย่างตัว คอยตำหนิ สำนักท่านใส่เสื้อผิดนะ องค์นั้นว่าผิด องค์นั้นว่าถูก เห็นปะ มันขึ้นอยู่กับสถานการณ์และเหตุปัจจัย ถ้ายามหนาว มันก็ต้องมีธรรมดา ถ้าสิเอาตามความถูกต้องที่เขาไปยึดติ เพิ่นให้ถือแค่ผ้าสามผืนเท่านั้นเด้ นอกนั้นเป็นอันว่าผิดเบิด ถ้าสิเว้าเรื่องผิด แต่ว่านี่น่ะ มันขึ้นกับเหตุปัจจัย เฮาบ่ได้ถือเอาผิด เฮาบ่ได้ถือเอาถูกกับไผดอก นั่นแหละยังว่า สะคอยจับเอาเด้ อันแต่ว่าบ่เบิ่งประโยชน์เขาเด้ เขารู้แจ้งแทงตลอดนั่นล่ะ ถ้าสิเว้ารู้แจ้งแทงตลอดนั่นนะ จนว่าบ่เอาหยังแล้ว แล้วก็เป็นผู้ข้ามความตายได้พร้อม ข้ามความกลัว ข้ามความตาย บ่มีความยึดมั่นถือมั่น ปล่อยเบิด นี่ต่างหาก แล้วทำประโยชน์ นี่แหมเบิ่งประโยชน์แหม บ่แม่นว่ามาคอยแต่ตำหนิ ใส่เสื้อกันหนาว มันหนาวเขาจั่งใส่ หรือว่ามีงานเขาจั่งใส่ เบิ่งประโยชน์เขาเฮ็ดตั๊ว ใครว่าเข้าใจตัวเองเป็นพุทธแท้ มึงก็ไปเกิดกับคำว่าพุทธแท้นั่นแหละ เข้าใจบ่ล่ะ ศาสนาอื่นๆ บ่น่าโจมตีได้ดอก เพราะว่าบ่มีข้อมูล เขาบ่มาศึกษาดอก เขาบ่มาศึกษาพระวินัย เขาบ่มาศึกษาอภิธรรม เขาบ่ได้มาศึกษาธรรมบท เขาบ่มีแนวโจมตีดอก แต่ว่าส่วนมากไปศึกษามาจากสำนักนั้นสำนักนี้แล้ว แล้วก็ค่อยเอามาตำหนิกันเด้ ว่าอาจารย์กูเว้าถูก อาจารย์มึงผิด เบิ่งมันธรรมดาบ่ พระพุทธเจ้าเพิ่นก็เว้าบอกไว้ล่วงหน้าแล้วแหละ เพิ่นว่าพุทธบริษัทสี่ บุคคลผู้อ้างตัวว่าเป็นผู้รู้ในสี่จำพวก ภิกษุ ภิกษุณี อุบาสก อุบาสิกา นี่แหละ ทำลายกันเอง บ่แม่นทำลายไผ ทำลายเจ้าของเอง เนี่ย ศาสนาอื่นๆ ทำลายบ่ได้ เพราะเขาบ่มีข้อมูล มีแต่ฆ่าคนซื่อๆ แต่ว่าอันทำลายของเขานั่น แต่นี่มันทำลายความเห็น เข้าใจบ่นี่ ทำลายความเห็น ทำลายความเชื่อ ทำลายการกระทำหลายๆ อย่าง นั่นแหละ เจ้าสิอ่านมาจำดี จดจำมาได้ดี คิดเก่งเพียงใดก็ซ่าง อ่านจำได้ดี คิดเก่ง ลงตัวได้ แต่ว่ายังข้ามความตายไม่ได้นั่น ก็ไร้ค่า เดี๋ยวผมบอกว่าแม่นตำราที่เฮาไปจดจำและอ่านมาเพียงใด หรือถือผู้มีปัญญานักปราชญ์เจ้าทั้งหลายพร่ำสอน ถ้าเจ้าบ่ทำประโยชน์ออกมาได้นั่นก็ไร้ค่า จะว่าเป็นคนไร้ค่าคือเก่า ดีบ่ดี เอาความรู้ที่อ่านมา สั่งสมมา จดจำมานี่ ไปทำร้ายผู้อื่น ถ้าว่าตนดีแล้ว แต่ว่ามีผู้อื่นเดือดร้อนเพราะตน มันสิดีหม่องใด นั่นแหละ จึงบอกไว้ คนดีมันบ่ตีไผดอก คนดีไม่ตีใครเด้อ บ่ตีไผ บ่ตำหนิไผ นั่นจึงเป็นคนดีแท้ เป็นจั่งซั้น สร้างประโยชน์อย่างเดียว นี่คนดีเป็นจั่งซั้น สร้างประโยชน์ไม่หวังประโยชน์ ทำความดีไม่เอาดี นี่ต่างหาก ค่อยตำหนิกันอยู่จั่งซั้น ตำหนิกันอยู่จั่งซี้ คือบ่ไปตำหนิสอนพ่อสอนแม่ของพุ้นน่ะ เนี่ย ว่าเฮาเว้าคืน เฮาเว้ามันโคตรโลดเด้ กูบ่ได้เงิดเด้ กูก็ทะลุคือกันนั่นแหละ มุทะลุ รู้จักบ่ล่ะ ก็เบิ่งประโยชน์เขาเฮ็ดนั่นตั๊ว จอบใส่เสื้อซื่อๆ ก็มาผิด ก็มันหนาว มึงก็อย่าใส่ติ มึงก็เฮ็ดเป็นตัวอย่างซะก่อนตั๊ว แม่นบ่ล่ะ แต่ว่าใส่หมวกก็มันหนาว เขาก็ใส่แน่ล่ะเว้ย หมวกวอร์มก็เลย ใส่เสื้อกะติเด้ ซุมื้อนี้ธรรมดาเด้ เห็นบ่ พระเพิ่นอยู่เมืองนอก กับมันหนาว เพิ่นก็ใส่เทิงบูท ใส่เทิงอิหยังนั่นแหละ ใส่เทิงบูท ใส่เทิงหมวกขนสัตว์ เสื้อกันหนาว เพิ่นก็ใส่ ก็มันหนาว พระอรหันต์ก็หนาวเด้ตอนนี้ บ่แม่นเด้พระอรหันต์บ่หนาว พระอรหันต์ก็หิวข้าวคือกัน พระอรหันต์ก็หนาวก็หิวข้าว ก็ฮ้อน ก็ปวดก็ป่วยคือกัน นั้นเป็นร่างกาย แต่ว่าใจของเพิ่นนั่นน่ะ บ่ตำหนิไผดอก ใจของเพิ่นเองหั่นน่ะ เพิ่นปล่อยแล้ว เพิ่นวางแล้ว ข้ามความตายได้แล้ว นั่นแหละ วิชาธรรมะ เป็นวิชาที่ต้องเอาชนะความตาย เป็นวิชาที่เอาชนะความตาย เป็นวิชาที่รู้เท่าทันความเกิด เป็นวิชาที่ต้องหยุดคิด บ่แม่นวิชาที่คิดเก่ง อ่านเก่ง จำได้ และเอาไปด้อยค่าไผเด้ นี่แหละวิชาธรรมะ เฮาเว้าเรื่องธรรมะ เฮาเว้าเรื่องความจริงเลย เฮาบ่เว้าเรื่องพุทธศาสนา แต่ว่าถ้าเฮาสิเว้าจั่งซั้น ในคาบของคนธรรมดา มันบ่มีความน่าเชื่อถือ เฮาก็เลยเฮ็ดเดินตามทาง หรือกระทำตามพระศาสดา โกนหัวแล้ว โกนหนวดแล้ว ห่มผ้ากาสาวพัสตร์แล้ว นะ ถ้ามันหนาวก็นุ่งเสื้อกันหนาว จักบ่ล่ะ ใส่หมวก หิวก็กินคือสูนั่นแหละ หากบ่กินดูคือสูดอก กินเทื่อเดียว พวกตำหนิ พวกด้อยค่านั่นแหม ด้อยค่าอีกคนหนึ่ง ไปให้ค่าอีกคนหนึ่ง สูยังเกิดอยู่ นะ ยังเกิดอยู่เด้อ สิบอกให้ นั่นแหละ ความรู้ทั้งหลาย ถืกนักปราชญ์เจ้าทั้งหลาย ผู้มีปัญญาสร้างประโยชน์ เพิ่นพร่ำสอนมา แต่ว่าตัวเองจดจำมา จดจำมาเพื่อที่จะตำหนิผู้อื่นเด้ คนละอย่างกันเด้อ จดจำเพื่อที่จะตำหนิและด้อยค่าผู้อื่น แต่ยกค่าครูของตนและยกตนขึ้นไปด้วยเด้ คนละเรื่องกันเด้ มันสิบอกให้เลยวิธีละ ผู้บรรลุพระอรหันต์อีหลีนั่นน่ะ ไม่มีความกลัว แต่ไม่มีความกลัวตาย เหตุการณ์กระทบจริงๆ เนี่ย ตัวนี้สิเป็นตัววัดเด้อ เฮาต้องเข้าสู่สงครามอันสูงสุดคือความตายแก่ตน แต่ว่าเพิ่นนั่นบ่มีความตายแล้ว จักบ่ มันว่างแล้ว มันบ่มีความกล้าความกลัวอิหยังแล้ว นี่ต่างหาก ว่าเขาเดปืนใส่สับหลาบสิยิงตุ่มๆ เข้ามานี่ เพิ่นเฉยๆ ไม่มีความรู้สึกใดๆ หยุดคิดปุ๊บทันทีเลย เบิดเลย นี่ต่างหาก นั่นแหละจั่งบอก นี่เว้าเรื่องพระอรหันต์นะ จักบ่ล่ะ บ่แม่นว่าคือพวกสูคอยหันไปตำหนิผู้นั้น ไปติผู้นี้ ผู้นี้ ผู้นั้นอยู่ สร้างประโยชน์ได้ส่ำใดเดี๋ยวนี้ เฮามันโลกัตถประโยชน์ นี่ประโยชน์โลก กว้างขวางกว้างไกล ธรรมทาน อย่าพากันเว้าแต่ปากหลาย ตัวเองน่ะ ตั้งตนไว้โดยชอบธรรมหรือยัง ฝึกตนดีแล้วหรือยัง กล้าหาญหรือยัง เลยความตายได้หรือยัง อยู่ผู้เดียวได้แล้วบ่ เนี่ยนะ เขาอยู่ผู้เดียวได้แล้ว เขาบ่พึ่งพาสิ่งใดอีกแล้ว นอกจากตนกับความจริง เขาพึ่งพาความจริง ที่ว่าพึ่งน่ะเป็นแค่คำเว้า ที่จริงบ่พึ่งหยัง ซื่อๆ อยู่ จั่งซั้น นั่นแหละ อ่านมา จำมา ก็เอาไปพัฒนาตัวเองแหม พัฒนาเด้ ภาวนาคือการพัฒนาจิตใจของตนเอง เมื่อพัฒนาจิตใจยกขึ้นสู่เหนือตัณหา เหนืออุปาทาน เหนืออารมณ์ได้แล้ว ก็พัฒนาผู้อื่นได้จ้ะ ได้หยังมามีแต่แจกออกแบ่งปันเด้ บ่แม่นหมกไว้ให้แต่พวกเจ้าของเด้ ตั้งแต่เงินที่คนบริจาคมานี่ เฮาก็สร้างถนนหนทาง ซ่อยเหลือคนทุกข์คนยาก คนจน คนป่วย บางทีก็เสียค่าเทอมให้เด็กน้อยเรียน จักว่าล่ะ สร้างถนน ปลูกต้นไม้ ขุดบ่อน้ำ สระน้ำ นะ ที่เอามานี่ บางทีเห็นคนปวด คนเจ็บ คนป่วย คนบ่มีอยู่บ่มีกิน ข้าวสาร อาหารแห้ง หรือข้าวบ่สารก็ซ่าง ทั้งข้าวเปียก ทั้งข้าวสุก ให้เบิด จักว่าล่ะ สูเฮ็ดได้หรือยังล่ะ สูสิมาด้อยค่า แค่อันสะใส่เสื้อ เห็นสำนักของท่านพากันใส่เสื้อ อาจารย์องค์นั้นว่าผิด แม่นบ่ล่ะ อาจารย์นั่นกูก็บ่รู้จัก เก็บเป็นไผ ลี้หมกเม็ดทางใดก็ไม่รู้ แม่นบ่ล่ะ ถ้าอาจารย์สูฟังอยู่ สูก็สอนกันแหน่ เฮ้ย อ่านแล้วเฮามาพัฒนาตัวเองเด้ เฮาบ่แม่นไปด้อยค่าเพิ่น หรือว่าให้ค่าไผเด้อ ก็สอนกันตั๊ว นั่นแหละ ความจริงทุกอย่างมันมีเหตุเด้ เหตุหยัง ถ้าบ่มีผู้มาตำหนิ ถ้าบ่มีผู้มาเว้าให้ บ่มีกระทบให้ เฮาก็บ่แก้ดอก การแก้เป็นการปรับความเข้าใจกันเด้ เป็นการพูดเพื่อประสานสมานมิตร แต่ว่าพูดไปแล้วก็ยังตอกต่อไปเรื่อยๆ อยู่ ก็คือยุงนั่นแหละ เฮาก็ต้องปัดเป็นธรรมดา แม่นบ่ล่ะ เอาแม้ถ้าว่าปล่อยวางลักษณะหนึ่ง ยุงกัดก็ต้องไล่เป็นธรรมดาเลยเนาะ เฮาก็ไล่คือกันเด้นี่ แต่ว่าไล่ของเฮานี่คือการปรับทำความเข้าใจให้ตัวเองนั่นน่ะ นำธรรมะที่ได้ยินได้ฟังน่ะ กลับไปพัฒนาตัวเอง เมื่อพัฒนาตัวเองแล้ว พัฒนาชุมชนของตัวเอง พัฒนาชุมชนตัวเอง หม่องอยู่ตัวเองเด้ คือจั่งเฮาอยู่นี่แหละ เฮาก็ยังพัฒนาชุมชนของเฮาเอง ถนนหนทางบ่ดีบ่งาม บ่สะดวก เฮาก็พัฒนา เฮาก็สร้างถนน ก็เงินที่คนทั้งหลายบริจาคมานั่นแหละ เฮาบ่ได้ไปรับจ้างหม่องใดดอก เป็นจั่งซั้น นั่นแหล้ว คนบ่มีอยู่บ่มีกิน ป่วยไข้ติดเตียง พอซอยได้เฮาก็ซอย นั่นแหละเป็นจั่งซั้น คลังอาหารของโลก คือปลูกต้นไม้ เป็นต้นไม้กินได้เด้ คนก็ได้กิน สัตว์ก็ได้กินเด้ จั่งซี้ ขุดน้ำบ่อก่อศาลาให้เปิดนั่นแหละ ไปทางใดก็ซ่าง มีแต่พัฒนาอย่างเดียวเฮา เพราะว่าใจเฮามันพัฒนาแล้ว จักบ่ นั่นแหละคำภาวนาน่ะ คือการพัฒนาตัวเอง เมื่อพัฒนาตัวเองดีแล้ว ฝึกตนได้ดีแล้ว ก็แจกจ่ายความรู้อันนี้ ความจริงอันนี้ ออกให้แก่หมู่พวกตั๊ว บ่มีผู้ใดเหนือไผเด้ อยู่นี่เสมอกันเบิดเด้นี่ นั่นแหละ แต่ว่าวิธีการฝึก เขาบ่ให้ว่าไปฟังธรรมมาแล้วแข็งกระด้าง เย่อหยิ่งว่าเจ้าของมีความรู้เด้ ยิ่งมีความรู้นั่นแหละ ยิ่งธรรมดา ฮั่งอ่อนน้อม ฮั่งถ่อมตน มันเป็นโดยธรรมชาติเสมอนี่ เป็นแค่คำเว้าได้อ่อนน้อมถ่อมตนอย่างนั้นอย่างนี้นั่นน่ะ อันความจริงมันบ่ได้มีอีหยัง บ่มีไผสูง บ่มีไผต่ำ เป็นเหมือนเนื้อหนึ่งเดียวเสมอกันเด้นี่ ผู้อื่นกับเฮาเองเดี๋ยวนี้เป็นเนื้อหนังมังสาเดียวกันเด้ เสมอตนเด้นี่ นั่นแหละ รักผู้อื่นเสมอด้วยตนเอง รักตนเสมอด้วยผู้อื่นเด้ บ่ได้มีความคิดในการทำร้ายทำลายเบียดเบียนผู้ใดผู้หนึ่งเด้นี่ ให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์เด้ ที่จริงคือเฮาบ่อยากเว้าแยกว่าคนและสัตว์ด้วย สัตว์ทั้งหลายทั้งปวงอยากว่าจั่งซี้ซ้ำเด้ สัตว์เบิดเด้ บ่มียศถาบรรดาศักดิ์เด้ บ่มี พระอินทร์ก็สัตว์ พรหมทั้งหลายก็สัตว์เด้ เทวดาก็สัตว์เด้ คนก็สัตว์ สัตว์อันเดียวกันเด้ กับงัวกับควายนั่นน่ะ โง่เสมอกันล่ะ มันจั่งเที่ยวเกิด เข้าใจบ่ล่ะ เป็นจั่งซั้น นั่นแหละ จั่งว่าได้ความรู้มาแล้วก็เอาไปพัฒนาตัวเอง พัฒนาตัวเองแล้วพัฒนาคนใกล้ๆ ซะก่อน บ่ต้องมาพัฒนาเพิ่นดอก พัฒนาตัวเองซะก่อน เทียบเอาง่ายๆ ก็ได้ดอก ถ้าบรรลุแล้วจริงๆ มันบ่อยู่จั่งซั้นดอก อยู่บ่ได้ ออกบวชสร้างประโยชน์พวกนี้ เนี่ย อุปนิสัยวาสนามาทางนั้นสร้างประโยชน์เลย ถ้าเป็นคฤหัสถ์ ฆราวาสบรรลุธรรมแล้ว ในมื้อนั้นบ่มีวาสนาในความเกี่ยวข้อง ในการก่อสร้างประโยชน์นั้นนี่คือตาย ตายมื้อนั้นเลย นักตำราทั้งหลายไปอ่านเบิ่งโลดนะ ตายมื้อนั้นแหละ มันหลายคนหลายองค์อยู่ดอกที่เพิ่นตายมื้อนั้นเลยอะ แน่ บ่อยู่ นอกนั้นเป็นนักจินตนาการเบิด จั่งว่า ฟังมาแล้ว จดจำมาแล้ว จากสำนักครูบาอาจารย์ใดก็ซ่าง มันออกจากต้นเดียวกัน อย่าเอาความเห็นของเจ้าของมาสอดแทรกแหม ต้นโพธิ์เดียวกันเด้ จักบ่ล่ะ โพธิปักขิยธรรมหนึ่งเดียวกัน มีสติปัฏฐานสี่ สมปัฏฐานสี่ อินทรีย์ห้า พละห้า อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด อันเดียวกันเลย ออกจากต้นเดียวกัน นั่นแหละ โพธิปักขิยธรรม โพธิ จักบ่ล่ะ องค์แห่งความตรัสรู้ของหมู่สัตว์ทั้งหลาย เพื่อให้เข้าสู่ความจริง เพื่อรู้แจ้งเห็นตามความจริง จึงเรียกว่าโพธิปักขิยธรรม เข้าใจบ่ล่ะ นั่นแหละ ออกจากต้นเดียวกัน แต่ว่าอย่าเอาความเห็นของเจ้าของเอง มาหักกิ่งก้านลานใบของมันแหม เจ้าของพัฒนาตัวเองได้หรือยังต่างหาก จักมันเป็นแมง จักมาเว้าดูซุมื้อซุมื้อเนาะ มันโคตรพ่อโคตรแม่มันหยัง พ่อกับแม่บ่สอนบ่ ว่าบ่ให้ไปดูถูกผู้อื่นนะ โอ้ย โคตรปู่โคตรย่า มึงออกมาแม่มึงหยัง ออกลูกเร็วๆ มาหยังเนาะ โคตรเมียมึงพร้อม เมียมึงก็บ่บอก ผัวมึงก็บ่เว้า ถ้ากูได้ด่า กูด่าแม่งว่าซั่นเด้ เป็นจั่งซั้นตั๊ว โอ้ย ดีหลายก็คือบ่พัฒนาให้คนมันเสมอกันเนาะ อาจารย์มึงดีบ่ แน่ อาจารย์มึงก็คือบ่สอนมึงแนวหนึ่ง กูด่าฮอดอาจารย์มึงพุ้นเด้ เดี๋ยวนี้ แต่กูได้ด่า กูด่าแม่งเบิดเลย สอนกันแน่ ฟังเราแล้วนะ ให้ไปพัฒนาตัวเอง อย่าไปว่าคนอื่นนาน สอนแม่งนะ เป็นหยังเดี๋ยวนี้ เนาะ ก็สอนเอาเองนะ เป็นหยัง ปะ สูไปพัฒนาหม่องใด สูไปสร้างถนนหนทางอยู่ไสบัดนี้ จั่งซั้นแล้ว กูเห็นแต่เฮ็ดหนังสือขายตั๊วแม่มึงนี่เนาะ ผู้ใดเอาธรรมะไปขาย ผู้นั้นผิดเบิดนั่นแหละนะ เป็นจั่งซั้น ธรรมะพุทธเจ้า เอาชีวิตแลกมาทุกภพทุกชาตินะ เสือกเอาของคนไปหาขายกินนะ ลีนแล้ว เป็นลิขสิทธิ์ นั่นแหละ สูสิผูกติดชีวิตสูไว้เข้าสู่สังเสชะ ลองเบิ่งทำไมวะ นั่นแหละ นี่คือเรื่องความจริง นี่คือเรื่องธรรมะนะ บ่แม่นแนวขายเด้ ธรรมะนั่นน่ะ อันนี้เอาไปตีสื่อพิมพ์ออกมาขายแนวนั้นแนวนี้อีก บ่ได้ขายเด้ มีแจกก็แจกไปเด้ หรือพวกอยากได้หนังสืออันนั้นแหละ หมู่เขาเจ้าพิมพ์อยู่ ประมาณ 3,000 เล่ม แจก บ่ได้ขายเด้อ แต่ว่ามาเอาเอง เพราะว่าตะกี้อิหยัง ตอนที่เฮาอันแจกอะนะ มีการต่อว่าจั่งซั้นจั่งซี้ เอ้า ก็กูบ่ได้ขาย มีการต่อว่าลำเอียงซั้นอีก ก็เลยบัดนี้เลยบ่ส่งให้ซ้ำ ฉันส่งเงินไปแล้ว 200 ซั่น เอ้า ก็ยังว่าแจก บ่แม่นขาย ตัวเองทำบุญเด้ บ่แม่นมาซื้อเอาแบบนั้น ถ้าว่าทำบุญก็คือต้องทำให้ขาด อย่าไปหวังผลในบุญในทานอันนั้นแหม อย่าไปหวังผลแบบนั้นแหม เลยมาอ้างว่าส่งเงินไปแล้ว โอนเงินไปแล้ว อย่างนั้น เขาส่งบ่ทัน ค่าส่งก็เป็นแสนหลาย ก็พิมพ์หนังสืออีก เลิก บัดนี้ เนาะ มาเอาเองเด้อ ประมาณ 3,000 เล่ม นะ มื้ออัน 15 ค่ำเดือน 7 จั่งมาเอา 15 ค่ำเดือน 7 ตอนที่แล้วก็นั่นอยู่ดอก ผู้ใดมาก็จั่งสิมีให้ ตอนนี้มันบ่มีให้แล้ว มันเบิด หนังสืออันทำวัตรนะ จั่งซั้น เฮาแจกเด้ เฮาบ่ขาย หนังสือของพวกเฮาเองอยู่ในนี่ ธรรมะของพระพุทธเจ้านี่ บ่ขายเด้อ มีแต่แจก เข้าใจบ่ล่ะ ผู้ใดสิเอาไปเฮ็ดจั่งใดก็ซ่าง แต่ว่าอย่าขาย เข้าใจบ่ล่ะ หรือพวกที่ว่าขอโหลดเทศน์อาจารย์ให้แหน่จั่งซี้ ห้ามขายเด้ แต่ว่าให้เขาซื้ออันอิหยัง อันเสียบเข้าไปนั่นแหม อิหยังเกาะ แฟลชไดรฟ์เกาะ จักแล้วกูจะตะชิปเฟอร์ กูล้ำสมัยกว่าสูเด้ กูเลยหั่นละเด้ สิบอกให้ จักว่าล่ะ เขาฝังไปในกลางสมองเลยก็ได้ สูนี่ยังล้าสมัยอยู่นี่ แฟลชไดรฟ์ ซั่น เขาฝังชิปตัวเด้ เข้าไปในก้านสมอง จักบ่ เป็นซั่นตั๊ว พวกนี้บ่ทันรู้จักดอก มันทันได้เกิดขึ้น พ.ศ. 3-4,000 มันก็เกิดขึ้นดอก แนวมันนี้ ผู้ใดอยากหยัง นึกๆๆๆ มันสิหมุนขึ้นมาเองดอก แนวมันนี้ นั่นแหละ ยุคเจริญทางวัตถุ แล้วคนก็ฆ่ากันบักขนาดนักดอกต่อไปหั่น แต่ส่ำนี้ก็เริ่มเอาชนะกัน ทางความรู้ ทางความเห็นก็ยังบ่แฮงดอกนะ ธรรมะเป็นวิชาที่เอาชนะความตาย ธรรมะเป็นวิชาที่เอาชนะความเกิด ธรรมะเป็นวิชาที่เอาชนะความเห็น เลิกแสดงความคิดเห็น ไม่มีความคิด ดับคิด หยุดคิด เด้ ธรรมะต่างหาก นี่บ่ได้เกี่ยวกับศาสนาใดทั้งสิ้น นี่คือความจริงต่างหากล่ะ จึงบอกว่าผู้ใดเข้าถึงธรรมที่สูงสุด เลยคำว่าธรรมไปแล้วนะ บ่มีพระพุทธเจ้า บ่มีธรรมพร้อม บ่มีพระสงฆ์พร้อม มีแต่ความจริงล้วนๆ มีแต่ธาตุรู้ ทุกอย่างเป็นธาตุทั้งเบิดเลย มีแต่ธรรมธาตุเท่านั้น ความจริงแห่งธาตุทั้งหลายเด้ คำว่าธรรมธาตุนั่นน่ะ บ่ได้เกี่ยวกับศาสนาเด้ ไม่ใช่เรื่องของพุทธศาสนา บ่แม่นเรื่องของศาสนานั่นศาสนานี่ แต่เป็นเรื่องของการปล่อยหมด ปล่อยวาง เลยความตาย เลยความกลัวไปแล้ว เป็นสิ่งที่ทำได้ยากเด้ การหยุดคิดนี่ ธรรมะ เลยธรรมะ ธรรมะนี่ยังแปลว่าความจริงของสิ่งทั้งหลายทั้งปวง ที่มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา ความจริงของสิ่งทั้งหลายทั้งปวง สัตว์ทั้งหลายเวียนว่ายเพราะการคิด เวียนว่ายตายเกิดเพราะการคิด สัตว์ทั้งหลายหมดความเป็นสัตว์เพราะหยุดคิดต่างหากเด้ นี่นะความจริงนะ นี่คือธรรมะเด้ บ่จำเป็นต้องไม่รู้อิหยังมากมายก็ได้ดอก ขอให้รู้ความรู้สึกตัวเองได้ ในความรู้สึกพอใจและไม่พอใจ ทั้งเบิดละแค่ความพอใจกับบ่พอใจเท่านั้นน่ะ ละตัวเดียวก็ได้ ละความยินดีพอใจตัวเดียว ความไม่พอใจก็ถูกละไปด้วย บ่จำเป็นต้องไปละมันก็ได้ เพราะว่ามันเป็นของเนื่องกันอยู่ ธรรมะนี่เป็นคู่ เข้าใจบ่ล่ะ ธรรมะเป็นคู่ คือจั่งว่ามีความสรรเสริญยกย่อง ก็ต้องมีคำด่าและนินทากัน นี่เป็นคู่แบบนี้ มีความเกิดก็มีความตาย มีแจ้งก็มีมืด เป็นจั่งซั้น มีขาวก็มีดำ มีสัมมาทิฏฐิก็มีมิจฉาทิฏฐิ แต่ว่าผู้เขาเลยธรรมะไปแล้วนี่ ไม่มีอะไรเลย บ่มีในนี่เลย ในสิ่งทั้งหลายทั้งปวงสิบ่มี เฮาอาศัยสมมุติมาเว้าให้ฟังซื่อเด้ เพิ่นบอกว่าอย่าอวดดีอวดเก่งหลาย เมื่อได้ยินได้ฟังแล้วก็เอาไปพัฒนาตัวเอง เมื่อพัฒนาตัวเองเนี่ย โลกัตถประโยชน์ สร้างประโยชน์โลกติ ประโยชน์โลกบ่แม่นของน้อยเด้ ตาเฮาเห็นอยู่นี่ว่า เฮ็ดถนนหนทาง ปลูกต้นไม้ให้นกให้หนูให้คนได้กิน ได้อยู่ แจกของทานสังคหวัตถุ ประโยชน์โลกของเฮาบ่แม่นแค่นี้เด้ มันเป็นโลกทิพย์พร้อมเด้ ประโยชน์อันนั้น มันบ่ส่ำนี้หนึ่งเด้ สามโลกธาตุพู้นเด้ มันธรรมดาเด้ ประโยชน์โลกของเฮานั่นน่ะ นั่นแหล้ว ภาษาตาสูเห็นส่ำนี้ ได้ยินส่ำนี้ เห็นบ่ล่ะ นั่นแหละ เรียกว่าประโยชน์โลก สามโลกพู้นล่ะ จั่งซั้น หมู่จิตวิญญาณอันใดก็ถูกผิดพลาดไปแล้ว สูจักผิดพลาดแบบนั้นบ่ ตกต่ำลงไปแล้ว เป็นเปรต เป็นสัมภเวสี สัตว์นรก เป็นอิหยังต่างๆ นานาสารพัด แม้เดรัจฉาน นั่นแหละ พวกทั้งหลายเหล่านั้นน่ะ นี่ก็อีกโลกหนึ่ง โลกอบาย เฮาก็โปรดเอาเด้ โลกสวรรค์เฮาก็โปรดเอา เขาก็สาด เขาก็บ่ทันได้ว่าเป็นอิหยังที่ต้องทะลุออกไปได้เนี่ย สัตว์คือกันนะ จั่งซั้นแหละ นี่แหละจะเอิ้นว่าโลกัตถประโยชน์ ญาตัตถประโยชน์ บุคคลผู้มีคุณพึ่งพาอาศัยซึ่งกันและกัน หรือที่เคยทำกรรมร่วมกันมานี่ ญาตัตถประโยชน์ เห็นไหม ได้หรือยัง สงเคราะห์ญาติ ได้หรือยัง นี่แหม ตัวนี้ต่างหาก นำธรรมะออกมาใช้ประโยชน์ตัวนี้ บ่ได้เว้าเรื่องพุทธศาสนา เว้าเรื่องธรรมะ รู้จักบ่ เฮาใส่คาบของอัตลักษณะของพุทธศาสนา แต่ว่าเฮาเรื่องธรรมะ เดี๋ยวนี้ พูดเรื่องความจริงนะ นั่นแหละ พุทธัตถประโยชน์ เห็นไหม นำความรู้อันนี้มาสร้างประโยชน์แก่ตนได้หรือยัง นั่นแหละ พุทธัตถประโยชน์อันนี้ เกิดอยู่เดี๋ยวนี้ หรือว่ามันลึกเกินไปโพดวะ สมองถึงบ่นี่ ยายนวล มีสมองถึงบ่เดี๋ยวนี้ คิดออกบ่ หรือคิดออกแต่แมงสาบ คิดพ้อแต่แมงสาบบ่ ไส้เดือนบ่ จั่งซั้นล่ะ ด่าทั่วโลกเลยเด้ บ่ได้นั่นส่ำหนึ่งเด้เนาะ ที่จริงยายนวลลาวบ่ผิดดอก ทั้งตี เขาเอิ้นตีบัวกระทบคาดเนาะ แต่ว่าจริงๆ ก็เป็นจั่งซั้นอีหลีนั่นแหละ สมองแมงสาบ แงบๆๆๆ จักแล้วล่ะ จั่งซั้นนะ จั่งว่า บ่มีผู้ใดมาทำลายคำว่าพุทธศาสนาได้ เพราะว่ามันเป็นความจริงของมันอยู่แล้ว แต่ว่าคนที่เข้าใจว่าตัวเองเป็นพุทธศาสนานั่นแหละ ทำลายกันเอง โดยอ้างพุทธแท้ พุทธเทียม ธรรมแท้ ธรรมเทียม อันนั้นผิด อันนี้ถูกเด้ ถ้ายังมีผิดยังมีถูกอยู่ สูละวางได้ก็แล้วกัน สูสร้างประโยชน์อิหยังได้หรือยังนั่นนะ แต่ว่า หมายถึงว่าให้เขามาสำนึกสำเนียกตัวเองเด้อ ไผก็ดี สังเกตโลด คนที่เขาเจ้ารู้ธรรม รู้แจ้งธรรมนั่นน่ะ นั่นสิเป็นฆราวาสก็ตามนะ เขาเจ้าสิบ่ค่อยเว้าให้ไผดอก ถ้าว่าเขาเจ้าเทศน์ เขาเจ้าก็เทศน์ต่อเอาตรงๆ กับผู้ที่ยอมต่อครูบาอาจารย์เขาเจ้าเองนะ ผู้ลูกศิษย์ก็ดี เขาเจ้าสิบ่เว้ากระทบกระเทือนไปหาผู้ใด แต่สิเว้าเรื่องของความคิดเลย ปั๊ว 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 เอาความคิดเลย นั่นแหละ แต่ว่าถ้าเฮาสิเว้าเชียร์หรือยกขึ้น แม่ชีเจินผู้หนึ่งเด้อ เขาสิเว้าแต่เรื่องที่ค้างคาในใจเลย แล้วก็แม่ชีชมพู่ผู้หนึ่งอยู่ลำปาง เขาสิเว้าเรื่องเฉพาะใจค้างคาของเขาเลย เว้าเรื่องใจเลยพวกนี้ เว้าเรื่องความคิดเลย เว้าเรื่องความยึดมั่นถือมั่น เว้าเรื่องความติด เว้าเรื่องความคาเลยพวกนี้ เขาเจ้าบ่ไปเสียเวลาว่าสำนักนั้นไม่ถูก สำนักนี้ไม่ดี อย่างนั้นอย่างนี้ บ่มีเด้ เฮาก็เบิ่งอยู่ นี่ นั่นแหละ เขาบ่ตำหนิไผ แต่ว่าเขาตำหนิเจ้าของเอง กับลูกศิษย์ของเขานี่ที่เขายอมกันนี่ มึงอย่างนั้น มึงอย่างนี้นั่น เขาบ่ได้เว้าว่าเพราะหรือไม่เพราะเด้น เขากำลังซัดความคิดกัน เขาอยากละความคิดออกให้เด้นั่นน่ะ มันหยุดคิดเด้ มันจั่งเลิกเกิด บ่แม่นยิ่งคิดมาก ยิ่งมีความรู้มาก มันแม่นแบบนั้นนะ พระพุทธเจ้าน่ะ แม่นสิเกิดหรือบ่เกิดก็ซ่าง แต่ความจริงของสิ่งทั้งปวงยังหมุนเวียนไปอย่างนี้นะ พอเข้าใจบ่นี่ แม่นเพิ่นสิเกิดขึ้นหรือบ่เกิดขึ้นก็ซ่าง ความจริงเนี่ย อนิจจัง ทุกขัง อนัตตา ยังเกิดอยู่คือเก่ามัน บ่มีก็ซ่าง เกิดอยู่จั่งซั้น นี่แหละ ว่าจะยกอ้างแต่อันว่าอันนั้นอันนี้ผิด อันนั้นถูกหลาย เมื่อใดที่พวกเจ้าคิดว่าพวกเจ้าผิด พวกเจ้าก็ไปเกิดนำผิด ว่าผู้อื่นผิด จักบ่ล่ะ มาคิดว่าผู้นั้นถูกก็ไปเกิดนำถูก แน่ มันต้องละความคิดเด้ วิชาธรรมะนี่เป็นวิชาต้องเอาชนะความตายได้ เอาชนะความกลัวได้ แล้วบ่กลับมาเกิดต่างหาก บ่แม่นว่ามางมซาวอยู่ อันนั้นถูกไหม อันนี้ผิดไหมเด้ อิหยังก็ซ่างที่เฮารองรับตัวเองของเฮาเอง บ่เคยมีความคิดในการทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ บ่มีเลย นี่ต่างหาก แล้วเฮาจะเอาหยังไปเกาะเกี่ยวกับไผ เฮาบ่ได้กังวล เฮาบ่ได้กลัวกับสิ่งใดเด้ล่ะ ไปทางใดเฮาก็สง่าผ่าเผยอยู่แล้ว โบงเบงโบงเบงไปจั่งซั้นนั่นแหล้ว เห็นบ่ล่ะ เฮาบ่ได้หวาดหวั่นครั่นคร้านกับไผเด้ เฮาบ่มีความผิดว่าสิไปฆ่าไผแหม เฮาบ่มีความผิด เฮาบ่มีความคิดว่าสิไปดูถูกเหยียดหยามไผแหม เวลาแสดงเฮาก็แสดงออกไปโลดนี่ เฮาบ่ได้ตั้งไว้ว่ากูสิว่าผู้นั้นผู้นี้เด้ บ่มีเด้ มันสะสมหมักหมมเข้ามาจั่งซี้ปุ๊บ เฮาก็ทะลุออกมั่งคือกันซื่อๆ เด้ ก็คือเตือนความคิดผู้นั้นแหม พวกท่านทั้งหลายกำลังยึดมั่นถือมั่นเด้นั่นน่ะ ยึดมั่นถือมั่นกับความถูกนะ เห็นบ่ล่ะ มันจึงมีความผิดในตัวเองน่ะ ไม่รู้นะ นำอันนี้เด้อมา บอกให้เลยว่าธรรมะนี่เป็นเรื่องของความจริงของทุกชีวิตสรรพสัตว์ในโลกทั้งสาม เฮาบ่ได้เว้าแต่โลกมนุษย์อย่างเดียว ในโลกทั้งสาม มันแม่นแค่นี้เด้ สิมาคาผิด สิมาคาถูก สิมาคาบุญ สิมาคาบาปอยู่หั่นแหละ บ่ได้คาบุญคาบาปเด้ นั่นแหละ ถ้าเขารู้แจ้งแล้ว เขาบ่ได้ตื่นหยังดอก มันบ่ได้มีใบรับรองเด้ ถ้าว่าจบ พท 3 จบ พท 5 พท 6 พท 7 จั่งสิหมายถึงว่าผู้นั้นบรรลุธรรมเด้อ มันบ่แม่นเด้ อันนั้นน่ะ เบิ่งเขาสร้างประโยชน์เอาเด้อ คำเว้า โลกทั้งหลายว่าหยาบ แต่ว่าไปเบิ่งประโยชน์ที่เขาสร้างนะ พวกเว้าดีเว้าม่วน มีประโยชน์หม่องใด หาเบิ่งเอา นี่เป็นเครื่องรับรองทางวัตถุ สร้างอิหยังบ่ สร้างโรงเรียนบ่ ช่วยเหลือคนทุกข์คนยากบ่ สร้างโรงเรียน สร้างโรงพยาบาล ซ่อยชาติจั่งซี้แหม นี่แหม ทั้งเป็นพยานหลักฐานทางวัตถุแหม ตัวนี้เด้ สนใจบ่มีผู้ใดมาวัดกันได้ดอก แต่ว่าทุกอย่างมันก็ออกจากนี่แหละ บ่ว่าสิสร้างประโยชน์หยังนะ ดังนั้นน่ะ เว้าเพื่อสิยกว่าเจ้าของดี ด้อยค่าคนอื่น เอาตัวเองดี แต่คิดว่าตัวเองดีจะให้ผู้ใดเดือดร้อนไหม นั่นแหละ ถ้าสิปฏิบัติว่าถือศีลเคร่งครัด แต่ผู้อื่นเดือดร้อน มันสิถือหาแม่มึงเนาะ จั่งซั้นล่ะ จั่งซั้น นั่นแหละ หรือว่าให้ทุกคนหันเข้ามาเบิ่งเจ้าของเอง พวกเฮา ในโลกนี้มันย่อมมี มันกว้างโพดเนาะ แต่เว้าเรื่องโลก เว้าแม้แต่กว้างๆ ก็ได้ดอก ในอนันตจักรวาลนี่ ย่อมมีทั้งสัตว์ดีและบ่ดีปะปนกันไป เนาะ แต่ในความดีและบ่ดีนั่น คิดอยู่บ่ว่า มึงมาเกิดนำเขาเฮ็ดหยัง แม่นบ่ล่ะ ในประเทศนั้นๆ หน่วยงานนั้น องค์กรอันนั้น คำว่ามันจะต้องย่อมมีและคนไม่ดีอยู่ปะปนกันไปนะ อันนี้เป็นแค่ภาษาเว้าโดยสมมุติให้คนเข้าถึงตัวเองเด้ เฮาบ่ได้ว่าผู้ใดดีหรือบ่ดีเด้ นะ คนผู้นั้นน่ะนะ มีอยู่บ่ถูกใจเจ้าของเอง มันบ่ได้มีเด้ สิให้ผู้อื่นเฮ็ดถูกใจซะก่อนติ จั่งสิว่าหม่องหั้นดีบ่ บ่แม่นเด้อ ถ้าดีจริงมึงมาเกิดหาแม่มึงบ่ เข้าใจบ่ล่ะ มึงมาเกิดหาโคตรพ่อโคตรแม่มึงหยัง พ่อแม่มึงก็บ่ได้เฮ็ดให้มึงเกิดเด้ มึงมาเกิดเอง เพราะว่ามึงติดเอง มึงยึดเอง จักบ่ล่ะ ตัณหาและอุปาทานผู้ใดไปสร้างให้ เจ้าของเองเด้ อารมณ์และความรู้สึกนี่ผู้ใดไปสร้างให้ เจ้าของเองเด้ เจ้าของไปดึงเข้ามาเองเด้ อยากให้คนอื่นพูดดีกับตัวเอง อยากให้คนอื่นทำดีกับตัวเอง จั่งซั้นจึงจะเรียกว่าคนนั้นจึงจะดีนะ ผู้ใดบ่เฮ็ดนำเจ้าของตามที่อารมณ์เจ้าของพอใจ คนนั้นเลววะ จั่งซั้นแหล้ว บ่ได้เบิ่งความลึกเข้ามาในเจ้าของเองเด้ จั่งซั้นแหละ ถ้ามึงดีมึงเกิดหาแม่มึงบ่ เนาะ แม่นบ่ยายนวล จั่งซั้นแล้ว นี่แหมธรรมะนะ มันต้องเปิดเผย ปิดบังมันเศร้าหมอง ธรรมะเปิดเผยจึงรุ่งเรืองเด้อ เปิดความจริง จักบ่ล่ะ ความจริงที่ถูกปิด ก็ปิดในบังใจของเองแหละ เนี่ย ความจริงที่แต่ละคนแต่ละคนมาเกิดเองเด้ เพราะยังมีตัณหาคือความอยาก ยังมีอุปาทานคืออารมณ์ ความรู้สึกที่พอใจและไม่พอใจเด้ อุปาทานนั่นน่ะ เพราะยังมีอารมณ์อันนี้อยู่ จึงแหวกอารมณ์ออกไปบ่เป็น จึงเรียกว่ามาเกิดเอง บ่แม่นบิดามารดาทำให้เกิด ตัวเองเกิดเอง นี่ความจริงที่ถูกปิด จักบ่ล่ะ อารมณ์ความพอใจและบ่พอใจยังมีอยู่นี่แหม นี่ต่างหากเป็นความจริงที่บ่มีไผอยากเว้าหรอก นั่นแหละ จั่งซั้น แม้กระความจริงอันหนึ่งที่บ่มีผู้ใดเว้าปานใด คืออนันตริยกรรมอันเกิดจากลูกฆ่าพ่อฆ่าแม่จั่งซี้ จะปล่อยมันฆ่าเด้ ถ้าฮักมันเนาะ ฆ่ามันก่อน บ่ซั้นมันสิไปเป็นอนันตริยกรรม กรรมอันหาประมาณบ่ได้ หรือเอิ้นว่าอนันต์ แปลว่ามาก มากจนคาดคะเนและประมาณไม่ได้ คำว่านี่เป็นอกุศลกรรมที่เฮ็ดให้ตกต่ำลงสู่นรกมหาเวจีนั่นน่ะ แม้นพุทธเจ้าสิเกิดขึ้นมาเท่าใดร้อยพระองค์แล้ว มันก็ยังสิขึ้นหรือยัง นี่ แนวจั่งซี้ก็บ่มีผู้ใดว่า พุทธเจ้าเพิ่นบ่ได้สอนให้ฆ่าเนาะ เฮาก็บ่ได้สอนให้ฆ่า จักบ่ล่ะ ก็เบิ่งเอาตามเหตุปัจจัยมันตั๊ว โง่หลายก็เลยเนาะ ก็มีอยู่เด้ล่ะ ในตำรับตำรามาก็เลย พระเจ้าอชาตศัตรูนั่นน่ะ พระพุทธเจ้ายังบอกว่าเสียดาย ถ้าอชาตศัตรูไม่ทำอนันตริยกรรมฆ่าบิดาก่อน อชาตศัตรูจะได้บรรลุนิพพานในชาตินี้ ธรรมดาบ่ แน่ แม่นบ่ซั่น แม่เพิ่นนั่นน่ะ พระนางโกศลนั่นน่ะ แม่เพิ่นนั่นน่ะ ฮู้จักอยู่ พยายามกุมฆ่าลูกตลอดอยู่ แต่ว่ามันฆ่าบ่ตายติ มันมีผู้ซ่อยไว้ ก็เป็นจั่งซั้นตั๊ว นั่นแหละผู้ฮักลูกอะ นั่นน่ะ เป็นจั่งซั้น แต่ผู้พ่อนั่นน่ะ บ่ได้ฮักลูก แต่ก็ซ่างเพิ่นพ้นแล้ว ฮู้จักบ่ล่ะ พ่อใหญ่พิมพิสารเพิ่นพ้นแล้วเด้ เพิ่นบ่อยู่แค่โสดาบันดอก มาชาติสุดท้ายมาเกิดในไทยเฮานี่แหละ พ้นแล้ว แล้วเป็นจั่งซั้น จั่งซี้ก็บ่มีผู้ใดอยากเว้าปานใด ย้านแต่ผิดเนาะ เฮามันเลยผิดเลยถูกแล้วเด้ มีแต่จริง หรือว่าผู้นั้นน่ะ ผู้ใดบ่ทันเข้าจริงก็เลยบ่จริงนั่นล่ะว่า แต่เฮาก็บ่ยืนยันตัดสินดอกว่าจริงหรือบ่จริง ต้องไปเห็นเอาเองซะก่อน เรื่องที่เลยธรรมะออกไป คือเลยความกลัวเด้อ ไผก็ดี เฮ็ด ปฏิบัตินี่สิเริ่มต้นแบบใดก็ได้ ได้ทั้งนั้นเลย เริ่มต้นแบบไหนก็ได้ นี่เรื่องของใจเจ้าของ เรื่องการเกี่ยวกับบุคคลอื่น อย่าทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เนี่ย เครื่องรองรับคำว่าอริยะ แปลว่าผู้บ่เบียดเบียน แปลว่าผู้บ่มีศัตรู ศัตรูแท้จริงคือใจเจ้าของเองเด้ คือใจเจ้าของเด้ บ่แม่นผู้อื่นเด้ เกิดก็มาเกิดกับความพอใจและบ่พอใจของเจ้าของเองเด้ บ่ได้เกี่ยวกับผู้อื่นอีก นั่น ว่าศัตรูที่แท้จริงก็คือใจเจ้าของเด้อ มันบ่มีม่านมีเมินอิหยังมาสาปแช่งอิหยังไผได้ดอก เจ้าของเองก็เป็นม่านเจ้าของเอง นั่นแหละ ว่าพยายามเบิ่ง ถ้าเอาชนะความกล้าความกลัวได้ก็เป็นอันว่าจบละ เพราะว่ามันเบิดอารมณ์พอใจบ่มีแล้ว ไม่มีความยินดีพอใจในสิ่งทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวง เพิ่นเอาแต่หัวข้อสั้นๆ มานี่ก็เหลือเฟือแล้วแหละ ในการที่ถอนความยึดมั่นถือมั่นออกจากธรรมะ คือสิ่งทั้งหลายทั้งปวงได้ รูปกับนาม รูป เวทนา สัญญา สังขาร วิญญาณ รูปกับนามทะลุออกได้เท่านั้นเอง บ่มีความยินดีพอใจในรูปลักษณะท่าทางของบุคคล ไม่ว่าหญิงไม่ว่าชาย ไม่ว่าเด็ก ไม่ว่าผู้ใหญ่ ไม่ว่าคนแก่ พอใจในคนแก่แบบนี้ก็มีเด้ พอใจในผู้ชายแบบนี้ก็มี ผู้ชายเฒ่า ผู้ชายกลางคน ผู้ชายเด็กน้อย พอใจแบบนี้ก็มีเด้ เด็กน้อยคือกันเท่ากัน แต่ว่าผู้นี้กูพอใจผู้นี้ ผู้นี้น่ารัก ผู้นี้น่าเกลียด เนี่ย จะเอาละเอียดปานใดเดี๋ยวนี้ ความจั่งซี้ก็เลย มันละเอียดพอแฮงอะตั๊ว ความพอใจในรูปแหม บุคคลมีอายุต่างๆ กัน แต่เฮาไปพอใจในคน 40 ปีก็มี 18 ปีก็มี 90 ปีก็มี เห็นไหม เนี่ย ความพอใจในรูป นี่แหละความยินดีพอใจ เห็นบ่ล่ะ ในรูป มันก็มี ถ้ามันในรูปแล้วมันก็มีรส มีกลิ่น มีเสียงไปพร้อมตั๊ว มันก็มีเวทนา สัญญา สังขาร วิญญาณไปพร้อมตั๊ว แค่สักกายทิฏฐิ 20 อย่างน่ะ มันจบแล้วอะนะ บ่ได้มีหยังมากดอก แม่นหยังบุ บาดนี้เนาะ เข้าใจบ่ป๋า มึงเข้าใจอยู่บ่ สักกายทิฏฐิ 20 โอ้ เก่งเถอะอีห่านี่ พยักหน้าคือบ่เข้าใจเด้ พยักหน้านี่ไม่เข้าใจ คือไม่ แปลว่าไม่รู้เรื่อง จั่งซั้นตั๊ว สี่ห้ามันก็ 20 ซั่นตั๊วเนาะ รู้จักบ่บุ บาดนี้แม่นหยังบุเนาะ สี่ห้า 20 แม้แต่เว้าเรื่องหนังสือนั่นน่ะ เฮาก็เว้าได้ เฮาบ่เว้าซื่อๆ รูป เวทนา สัญญา สังขาร วิญญาณนี่หยังเป็นห้าบ่นั่นน่ะ แบ่งเป็นอดีตเท่าใด อนาคตเท่าใด ปัจจุบันเท่าใด ก็แบ่งไปตั๊ว สี่ห้าก็ 20 นั่นตั๊ว แต่ว่าเฮาบ่มีความยินดีพอใจในรูป เวทนา สัญญา สังขาร วิญญาณแล้ว จบละ เบิดนะ จั่งซั้น ไปเว้าไปติ ถ้าว่ารูปไม่เที่ยง เที่ยงหรือไม่เที่ยง ก็ไม่เที่ยงเนี่ย ก็เป็นอนิจจังมั่ง เป็นทุกข์มั่ง เป็นอนัตตามั่ง ไล่ไปติ จั่งซั้นแหละ เรียกว่าสักกายทิฏฐิ 20 อย่าง แต่นั้นเป็นเรื่องหนังสือ เป็นเรื่องความจำเด้ คนส่วนมากเอาความจำเด้มาตีกันเดี๋ยวนี้เนาะ บ่ได้เอาความจริงที่ตัวเองยังไม่อาจสามารถทิ้งจากสิ่งทั้งหลายทั้งปวงได้ นี่ จั่งซั้น บ่หาแต่รู้จั่งซี้ ว่าจั่งซี้ก็ได้ดอก บ่มีพระพุทธเจ้าเลยก็ได้ อยู่ป่าผู้เดียวพุ้นก็ได้ บ่ฮู้จักหยังเลย แต่ว่านี่ บ่มีความยินดีพอใจในทั้งหลายทั้งปวงเลยก็ได้ นิพพานเลย บ่หาแต่มีพระพุทธเจ้าก็ได้ พระปัจเจกเพิ่นบ่ได้มีพระพุทธเจ้าเด้ เพิ่นบรรลุของไผของมันเด้ เวลาเพิ่นใส่ชุดก็ตุ้มโยมตามยามไปเด้ อันใดพอหยิบใส่สอยได้ตาบอยู่แล้วตาบอีกเด้ กระสอบป่านหยังแหน่ ผ้าป่าน ผ้าปอเพิ่นเอามาถัก เอานุ่งไปอู้ยุอาญะไปแล้วแต่เด้ ถ้ามันหนาวก็ห่มตุสุคือกันเด้ มันธรรมดาเด้ มันเคยเห็นบ่นี่พระปัจเจก มันเกิดพ้อบ่เดี๋ยวนี้เนาะ เว้าตอนนี้ก็ว่าแล้ว ว่าตอนนี้กูก็ระลึก กูบ่พ้อดอกตอนนี้ กูก็หาก็เกิด แต่ระลึกคืนหลังเบิ่งดู กูเกิดมา 3,584,392 พระพุทธเจ้าเลยเด้นี่ ความจริงเว้าจั่งใดก็จริงคือเก่า มันบ่ไปนึกเด้ สิบอกให้ มันบ่ว่าเป็นนึกมื้อวานกูเว้าว่าจั่งใดหนอ มันบ่ว่าเด้ มันว่าออกมาโลดเด้ มันเป็นความจริง จักบ่ล่ะ คำเว้าหน้า คำเว้าหลังคือเก่า จักบ่ล่ะ จั่งซั้น และให้พวกเฮานั่น เบิ่งใจเจ้าของดีๆ เบิ่งความรู้สึกตัวเองดีๆ ให้มันเบื่อหน่ายแบบเบื่อหน่ายแบบบ่มีคำเว้าเด้ คำเว้านี่เป็นคำสมมุติ เอามาบอกกันซื่อๆ เด้ ว่าเหนื่อยนะ บ่ายหน่ายแบบนี้ คิดแบบนี้เด้อ เฮ็ดแบบนี้เด้อ ทำแบบนี้เด้อ ซื่อๆ เด้ ที่จริงธรรมะบ่ได้แม่นคำเว้า ภาษาพูด ภาษาเขียนเด้อ ไม่มีความรู้สึก เหนือธรรมไปแล้วอันนั้น แต่ถ้ายังมีธรรมอยู่นั่นคือมีความรู้สึก เข้าใจบ่ล่ะ มีความพอใจและไม่พอใจ และมีความรู้สึกว่าอันนั้นถูก อันนั้นผิดพร้อม นี่คือธรรม แต่ว่าเหนือขึ้นไปแล้วบ่มี บ่มีหยังเลย ว่าง ว่างจากสิ่งที่มีอยู่ แต่ใช้สิ่งที่มีอยู่ จักว่าล่ะ ขอบใจว่าไงสินเจ้า โอ้ย ถ้าเข้าใจก็บรรลุกันละเนาะ เป็นคำแนะคำบอกกัน พวกเฮาให้เบิ่งตัวเองนะ ให้เบิ่งตัวเองเด้อ เบิ่งความรู้สึกตัวเอง ถ้าเฮายังมีความรู้สึกพอใจ ความไม่พอใจก็อยู่ในนั้น เฮายังบ่พ้น เบิ่งเอาแค่นี้ก็ได้ บ่ต้องมีหยังยากเลย เบิ่งความรู้สึกเจ้าของ ถ้ามีคนด่าอยู่นี่ปุ๊บ พอใจหรือไม่พอใจ บ่ทันได้ละหยังได้ เอาโลด แบบนี้โลด บ่ต้องไปรู้หยังมากมายดอกในภาษาอันนั้น บ่ต้องไปรู้หยังมาก รู้แค่นี้ รู้ว่าความพอใจกับบ่พอใจนี่ แล้วก็สาเหตุของมัน เฮาพอใจเพราะว่าเขาย้องเฮาเนาะ โอ้ย อีห่ามึงเอ้ย ก็ด่าเจ้าของตั๊ว มึงยังหลงโลกอยู่เนาะ นี่ก็ด่าเจ้าของตั๊ว ก็สร้างกำลังสร้างเหตุให้มันมากตั๊วบัดนี้ เหตุหยัง เหตุคือลมหายใจนั่นแหละ สร้างเหตุมันมาก มันสิค่อยตั้งมั่นเข้า ตั้งมั่นเข้า แล้วมันสิบ่ค่อยหัวซาไปคิดไปนึก พิจารณาตรึกตรองเรื่องนั้นเรื่องนี้ดอก เวลาเขาย้องมาจั่งซี้ มันสิเฉยของมันเองดอก เวลาเขาด่ามา ถ้าเขาย้องมาแล้วบ่มีความยินดีอิหยังแล้ว เขาด่ามาก็บ่ยินดีคือกันเด้ นั่นแหละ อันนี้เฮาบอกกัน บ่ต้องไปสนใจ อย่าเที่ยวไปทะเลาะกับหมา จักว่า อย่าเสียเวลาทะเลาะกับหมา หมามันบ่จักผู้ใดดีผู้ใดเลวเด้ เนาะ มีหน้าที่เห่า แม่นบ่ล่ะ เห่าไปเบิดเด้ ธรรมดาบ่ จั่งว่า อย่าเสียเวลาลงรถ กระโจนลงมาหาไล่ตีหมา ให้แต่พ่อใหญ่สินลาวตีผู้เดียว ลาวผิดกันกับหมาดุๆ ดอก เวลาลาวเอาหมาใส่รถมานำ มากรีดยาง ทั้งเทิงก็เห่า ทั้งเทิงทั้งล่างก็เห่า ทั้งล่าง ทั้งกระสูน ทั้งเลยเป็นนำกัน จักว่าล่ะ จอดรถลงได้ถือค้อนแล่นไล่หมาเด้ นี่แหม ยังว่าอย่าไปเสียเวลาทะเลาะกับหมา สั่งบ่สะดุดอันเครือสมรมหัวฟาดคือตายลงหั่นเด้เนาะ เพิ่นเลยไปเป็นหมา จักว่าล่ะ นี่เฮาบอกกัน เราจะไปสนใจ ผู้ใดสิพุทธแท้พุทธเทียมให้พุทธไปเถอะ มึงพุทธไปเถอะ กูสิทำอย่างเดียว จักว่าล่ะ เฮาสิทำอย่างเดียว เฮาบ่พุทธซ้ำ จักว่าล่ะ จั่งซี้เด้ มันต้องเหนือธรรมขึ้นไปเลย เดี๋ยวนี้ เหนือขึ้นไปแล้ว นั่นแหละ ธรรมะคือมันมีอยู่แล้วของมัน ธรรมะคือความจริงว่า ผู้ใดก็หนาว ผู้ใดก็ร้อนนี่เนาะ หมาก็หนาวเป็นเด้เนาะ ตาสิน จะว่าบ่ หมาก็หนาวเป็น บ่ว่าแต่คนหนาว หมาก็หนาวเป็น หมาก็ร้อนคือกัน หมาก็หิว คนก็หิว อันนี้แหม ธรรมะแหม ยังคนเอาลูกมันไป มันก็ไห้นำลูกมันเด้ ลูกมันตายก็ดี มันก็เลี้ยงลูกด้วยนมคือกันเด้เนาะ แม่นบ่ล่ะ คนก็เวลาอันลูกน้อยได้จากไป หรือมันตาย หรือคนหลอยลักเอากันไป มันก็ไห้นำกัน นี่แหมธรรมะแหม แม่นบ่ซั่น เรื่องซี้เด้ ธรรมะมันบ่ได้เกี่ยวเด้บัดนี้กับว่าคนหรือหยัง คือเลยเอิ้นว่าสัตว์เท่ากัน เฮาแยกแยะซื่อๆ ดอก ว่าอันนี้คนเด้อ อันนี้หมาเด้อ นั่น ที่จริงสัตว์เท่ากัน เทวดาเวลาก่อนเขาสิตายไห้คือกันเด้ เบิดอายุนั่นน่ะ ตายคือกันเด้ นั่นก็เลย 7 มื้อมนุษย์เหี่ยวโลด อันอาสนะนั่งแข็งขึ้นมา แล้วเบิ่งดอกไม้เครื่องประดับประดา ชมพูสัตว์อิหยังต่างๆ ก็เศร้าหมอง ไห้ฮ้องลงนรกซ้ำ บ่คือเทวดาที่มีมากด้วยบารมีเด้ เพิ่นเขาสิกำหนดหม่องเกิดเด้ เว้าเรื่องพระโพธิสัตว์ รู้จักบ่ กำหนดเกิด แม่กูสิเลือกผู้ใดน้อเป็นแม่พุ้นเด้ เอาผู้นี้ล่ะเว้ย แล้วก็ไล่ระลึกไปอีกล่วงหน้าไปพุ้น สิไปโปรดเอาไผน้อ จั่งใด๋นี่ โอ้ นี่กลุ่มบริวารนั่น ผู้นี้ยังตกจั่งซั้นจั่งซี้ ผู้นี้ถ้าเว้นจากเฮาแล้วนี่ สิหลงเข้าสู่มิจฉาทิฏฐิเลยนี่ บ่ได้ เบิ่งพิจารณาแล้วจั่งลงไปเกิดเด้ เลือกได้ จักบ่ เลือกเกิดได้นะ แต่แล้วตอนนี้มันสิมาเลือกอีหยัง ก็มันเกิดแล้ว มันต้องเลือกตอนที่มันมีตาดีหูดีอยู่พุ้นตั๊ว จักบ่ล่ะ พุทธเจ้าเฮาก่อนสิมาเกิด เลือกซะก่อนเด้ ผู้ใดสิเป็นแม่นอ เบิ่งซะก่อนเด้ เทพสันดุสิตนั่นน่ะ เบิ่ง ผู้นี้สิเป็นแม่ ผู้นี้สิเป็นพ่อ แบบนั้นแบบนี้เด้ เลือก จักล่ะ จั่งลงมา แล้วเพิ่นก็บ่ได้อยู่ในท้องคือคนธรรมดาคือเฮาเด้ อยู่ 11 เดือน จั่งซั่น ท้องแม่เพิ่นก็บ่ได้ปุ้งขึ้นเด้ แถมซ้ำเว้ากันได้กับแม่พุ้นดี เว้ากันได้เด้ นั่งท่านี่เจ็บท้องบ่แม่ บ่ บ่เป็นหยังดอกหล่า เฮ็ดท่านี่เป็นไดแม่ สำบายดีอยู่บ่แม่ บ่ บ่เป็นหยังดอก นี่ก็คุยกันพุ้นเด้ ธรรมดาบ่ ว่ามีสามชาติที่มันคุยกันกับแม่เพิ่นได้ เหมือนกันแหละ ชาติที่เป็นมโหสถ อันนี้ออกมาดอก บ่ได้คุยในท้อง ออกมาแล้วก็กำ เพราะว่าอยู่กำมันแท่งยาอันหนึ่ง แม่เลยถาม ได้หยังมาละ ได้ยาตั๊ว เว้าคือเห็นนี่เนาะ ได้ยาตั๊วนี่เด้ พอดีแล้วพ่อเจ้าปวดหัวมา 7-8 ปีแล้ว เอามา แม่จะไปฝน ฝนก็มาทาหน่อยๆ มันก็เซา คนก็ซาลือไปบักหลาย เลือกไปแช่ใส่น้ำโอ่งซ้ำ ผู้ใดเอาน้ำน้อยๆ ไปแตะ ไปแตะ ไปแตะก็เซา เลยเอิ้นมโหสถ จักว่าล่ะ ความหมายนั่นน่ะ เอิ้นว่ายา มันก็เบิดเป็น เห็นบ่ล่ะ ยาก็ยังเบิดเป็นเนาะ จั่งซั่นแหล้ว ก็ยังว่าสิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา ก็เบิดนั่นแหละ คือใจเฮาเองนั่นแหละ ใจเฮาเกิด ใจเฮาติด ใจเฮาคิด คิดเรื่องนั้นเรื่องนี้ เฮาเบิดบ่เป็นเด้ จักบ่ ยังเกิดเวียนว่ายตายภพอยู่ แต่ถ้าเฮาเบิดคิดยามใด เฮาก็เบิดคือกัน เบิดเทื่อเกิด บ่มีหม่องไป บ่มีหม่องมาอีก นิ่งว่างหยุด จักบ่ล่ะ ทั้งเบิดในพุทธศาสนาที่ว่ามานี่ หยุดคิดเด้ จั่งบ่เกิด ถ้ายังคิดอยู่เกิดคือเก่า มึงสิเก่งปานใด มึงสิเรียนมาเก่งปานใด มึงจบ ป.เท่าใด มึงสิจำได้เบิดทุกข้อทุกคำบ่ อธิบายได้ถูกต้องก็ซ่าง แต่ว่ายังถูกอยู่นะ มันก็เกิดนำถูกนั่นแหละ นี่ต่างหาก นั่นแหละ ผู้ใดหยุดคิดได้ ผู้นั้นบ่เกิด เนี่ย นี่เป็นวิชาธรรมะ บัดนี้ ว่าทุกคนบ่ต้องรู้หยังมากดอกพวกเฮา อันนั้นคืออะไร อันนี้คืออะไร สมมุติว่าบัดนี้อารมณ์การปฏิบัติแต่ละคนในเกิดอารมณ์ความรู้สึกในขณะที่เฮาฮู้เฮาเห็นหยังก็แล้วแต่ ขนลุกจั่งซี้ บ่ต้องไปคิดกับมัน รู้สึกโตซื่อๆ ว่าขนลุก อย่าไปหาเหตุผลเด้ เห็นนั่นเห็นนี่ ก็ปล่อยผ่านเด้ อันนั้นว่า เขาบ่ได้เอิ้นรู้ปล่อยรู้วาง เขาเอิ้นรู้แล้วยึดเด้นั่น เฮ้ย แม่นหยังวะ เอามาคิดเด้บัดนี้ นั่นแหละ เอิ้นว่ารู้แล้วบ่ปล่อย รู้บ่วาง รู้แล้วยึดเด้นั่นน่ะ แม่นภาพนิมิตพุทธเจ้าสิลอยมาก็ซ่างตั๊ว มันบ่แม่นของจริงเด้นั่นน่ะ จักบ่ล่ะ สึงเหลิงเบิ่งซื่อๆ โลด ในนิมิตนั่นเพิ่นสิเว้าหยังก็ปล่อยเพิ่นเว้าโลด มันบ่แม่นของจริง จักบ่ล่ะ ก็ยังว่าถ้ายามใดที่เฮามีอยู่ เฮาก็ยังมีอยู่นั่นแหละ มีหม่องเกิด จักบ่ล่ะ มันต้องบ่มี จั่งซี้เด้ จั่งสิแม่น แม่นหรือบ่แม่นก็ซ่างดอกว่า เรื่องของไผของมัน เฮาก็แนะให้แล้วเว้ย คือความจริงทั้งหลายทั้งสิ้นเนี่ย ทุกคนเกิดอยู่เดี๋ยวนี้ มาเดี๋ยวนี้ ตายเบิดเด้นี่ นี่แม่นธรรมะแม่ หรือว่าไผสิบ่ตาย เนาะ ยายนวลเจ้าอยู่ซะเด้อ ตายเบิดอยู่นี่ นี่แหมธรรมะ ธรรมมันเป็นจั่งซี้แหม สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา ก็คือเฮาเกิด พวกเจ้าเกิดใช่ไหม สิ่งนั้นก็แตกดับตายเป็นธรรมดานี่ นี่นะ บ่ได้เกี่ยวกับพุทธศาสนา แต่การเกิดตาย แต่ศาสนาอื่นบ่เกิดบ่ตายบ่ เฮาจึงเว้าเรื่องธรรมะ เฮาบ่ได้เว้าเรื่องพุทธศาสนา มันเป็นของที่ทุกคนสามารถเข้าฝึกได้ มันเกิดมายุคนี้ สมมุติว่าคนผู้หนึ่งติดเกาะอยู่ผู้เดียวหั่นล่ะ บ่รู้เรื่องหยังเลย แต่ว่ารู้ลึกเข้ามาในความรู้สึกเจ้าของ บ่มีความยินดี บ่มีความปรารถนาหยังอีกแล้ว บ่มีความหวาดหวั่นคลานคลาม บ่มีความกลัว บ่มีความกลัวตายกลัวหยังก็บ่มีความแบบ มันว่าง มันว่างเบิดแล้ว บ่หาแต่ฟังพระพุทธเจ้าก็ได้ ก็บรรลุได้คือกันเด้ล่ะ เทียบแล้วคือพระปัจเจกตะกี้ มีผู้ใดสอนไผเด้นั่นน่ะ บรรลุไผมันเด้นั่นน่ะ บ่มีไผสอนไผเด้ ไปจั่งซั้นแหล้ว มาคาผิดคาถูกหาแม่งหยังอยู่นี่เนาะ เดี๋ยวก็สูนขึ้นมาอีกละบาดนี้ นั่นแหละ เฮาอยู่ในเพศ ที่เป็นผู้นำทางจิตวิญญาณ เพิ่นก็เลยให้แค่คอยระมัดระวัง แต่ว่าถ้าสิมาตำหนิหรือว่ามาจับผิดจับถูกกันอยู่นั่นน่ะ เป็นความผิดของเจ้าของเองเด้อ เขาเบิ่งผลงาน บ่ทันได้มีไผตายได้อยู่นี่เนาะ บ่ได้มีผู้ใดเสียชีวิตและทรัพย์สินได้อยู่นี่ ก็ไปจั่งซั้นล่ะ เบิ่งตัวนี้ เบิ่งผลงานแหม แต่คอยจอบเอาว่าบ่ให้ใส่ชุดกันหนาว บ่ให้ใส่หมวก มึงใส่หาแม่งหยังซั่น มึงคือบ่เห็นเป็นตัวอย่างเนาะ ไปจั่งซั้นแหล้ว นั่นแหละ จั่งว่า พุทธแท้ พุทธเทียม พุทธนั่น พุทธนี่ อ้างตำราและอาจารย์ พุทธเจ้าเพิ่นก็บอกอยู่ มันสิอ้างตำราและอาจารย์เพียงใดก็ตาม แม้จับชายผ้าเหลืองตามพระพุทธเจ้าไปนี่ สมัยเพิ่นมีชีวิต ก็บ่ได้ขึ้นชื่อว่าทำตามพระพุทธเจ้าเด้ เห็นบ่ล่ะ บ่ได้ขึ้นว่าทำตามเด้ เห็นจั่งซั้น ทำตามคือปล่อยวางต่างหาก พี้ ตัวทำตาม เพิ่นเอาตัวนี้เด้ ทะลุออกไปเลยพุ้นต่างหาก เพิ่นบ่เอาดอก คนไปย่องเพิ่นนั่นน่ะ จั่งซั้นจั่งซี้เพิ่นฮ้ายซ้ำ พระสารีบุตรบางทีย่องเพิ่น เพิ่นฮ้ายซ้ำ พระอานนท์หั่นเป็นผู้รับใช้เพิ่นคักว่า อย่าเอาความศรัทธาของตัวเองมาผูกมัดให้บุคคลผู้อื่นเกิดความรู้สึกเหมือนตนเอง บ่ ยิ่งกว่าธรรมดาเด้ มันธรรมดาบ่ ก็ว่าละว่าบ่ได้ศึกษา บ่ได้ศึกษา มันเลยบ่เข้าใจตัวนี้ บ่เลยบ่ลึกซึ้งว่า ป๊าดโธ่ โตเพิ่นเองขนาดเขาย่องแท้ๆ แถมซ้ำผู้นั้นรับใช้ตลอด มันก็ยังถืกฮ้าย เพิ่นให้ปล่อยวางความหมายเพิ่น นั่นแหละ จั่งซั้น แต่ละคน บ่ต้องฮู้ธรรม บ่ต้องไปฮู้คำศัพท์หยังหลายก็ได้ดอกเด้อ เบิ่งความรู้สึกเจ้าของ ออกจากความรู้สึกในความพอใจตัวเดียว จบหมดเลย ละราคะ นี่เป็นคำเว้าว่าละราคะ คนเฮามันยังมายินดีในรูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของ มันก็เลยต้องมีเวทนาสัญญาสังขารวิญญาณได้เกิดขึ้นได้ ละรูปตัวเดียวก็ละเบิดคือกันนั่นแหละ ละตัวเดียวก็ละเบิด ละความพอใจตัวเดียว จบเบิดโลก บ่กลับมาอีก เท่านี้ เกิดหยังขึ้น เฮาสังเกตความคิดเจ้าของโลด สังเกตปั๊บโลด ถ้ามันบ่อาจสามารถได้ก็เข้ามาสู่ลมหายใจ ธรรมะสูงยิ่งกว่าธรรมเบิด บ่ต้องมาเกิดกับธรรมะอีก รู้จักบ่ ละคิด คือบ่คิด วิธีมันก็คือเอาลมนั่นล่ะจ่อซะก่อน ก็นี่คือพระพุทธเจ้าเพิ่นสอนไว้ ว่าเฮ็ดแบบนี้แบบนี้จั่งสิละความคิดได้ เป็นแนวทางเด้ บ่เฮ็ดจั่งซี้ก็ได้เด้ บัดนี้อยู่ซื่อๆก็ละไปเลยโลดก็ได้ ได้ทั้งเบิดนะ นั่นแหละ มื้อนี้ศูนย์เลยเว้า เมื่อวานก็ศูนย์ จักมันเป็นแหม มันจั่งมาเว้าจั่งดูแท้ โอ้ย มันก็มาบวชได้เป็นหยัง มื้อใดมื้อใดก็บ่เลิกบ่แล้ว ไปสอนโคตรพ่อโคตรแม่มึงนั่นน่ะ พ่อแม่มึงเก่งแล้วบ่ เนาะ แม่นบ่ซั่น จั่งว่า โอ้ย ไปสอนพ่อสอนแม่ซุพู้นว่ะ ก็เจาะออกมาโลด ท่านออกจากตีนสิ้นอยู่ก็เลย เอา สมาทาน